านบวชเด้อ อ๋อ ผู้พาไปโรงเรียนบ่ ด้วยใจรักครับ อุปสรรคไม่ใช่ปัญหา มา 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 ครับ ไม่ใช่ปัญหา ครับ ทีมงานคุณย่าบ่แถวนี้ จ้า ทีมงานคุณย่า แก่ครับ ไปเนาะ เนาะ ครับ เอา ขอเชิญนะครับ เด้อ นะครับ เพราะว่าสิเป็นพ่อลุงแม่ป้าเอื้อยอ้ายพี่ เย อะกาจัง สัพพัง อะปะระทัง คุโม มันเต กายกัมมัง วจีกัมมัง มโนกัมมัง อโหสิกัมมัง สัพพะปาปัง วินาสสันตุ หากข้าพเจ้า ผิดด้วยกายก็ดี ด้วยวาจาใจก็ดี ขอให้คุณบิดามารดา ปู่ย่าตายาย และผู้มีพระคุณทุกๆ ท่าน จงอโหสิกรรมให้กับข้าพเจ้า ในกาลบัดนี้ สาธุ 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 อนุโมทามิ เอาให้ย่า คือสิให้แม่ใหญ่พ่อใหญ่ก็ได้ เอาละ มื้อนี้ก็คือเจ้านี่สิได้บวชในบวรพระพุทธศาสนา สำหรับพ่อรับแม่ก็ ถ้าหากว่าผิดด้วยใจก็ดี ด้วยกายก็ดี ด้วยวาจาก็ดี เอ้า นะครับ ก็ให้พ่อแม่ เอา ลูก ถ่ายรูป ลูกก็ถ่าย ให้เบิ่งในแม่เจ้าของ ขอให้เป็นบาปเป็นกรรม ถ่ายเป็นคลิปแหม ทุกสิ่งทุกอย่างนะครับ ให้มีแต่ความสุขความเจริญ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี อันนั้นมันสิอยู่แต่ในกล่องเพิ่นเด้ ในกล่องเฮา เฮาก็เอาไว้เบิ่งตัวนั้น ผ้าแพร่ เนาะ ศึกศัตรู ทุกสิ่งทุกประการเด้อลูกหลาน บวชให้ได้เป็นมหาพุ้นละ คันบวชก็ได้ อย่าสิเฮ็ดเล่น เอากราบลงสามเทื่อ กราบพระ โอ้ย แม่มาสร้าง เอาให้พรลูกหลานจักหน่อย ในเมื่อสมบัติสมมาตร สัพพีติโยวิวัชชัน อิติปิโสภควา ยาตายามดี พฤหัสไสศรี สิทธิลาโภ นะโมพุทธายะ อิติปิโสภควา ยาตายามดี พฤหัสไสศรี สิทธิลาโภ นะโมพุทธายะ เอายกใส่หัวสามครั้ง นั่งหันหน้ามาหาปู่หาย่าบาด ไม่เสร็จ เดี๋ยวขอเรียนเชิญเด้อครับ ในช่วงนี้นะครับ ตากล้องกำลังบันทึกภาพไว้เพื่อ โอ้ ว่าผู้นั้นก็มา ผู้นี้ก็มา ตัวงานบวชนาคเฮา แบบว่าสวดญัตตินะครับเนาะ